একজন আবু শামা। রামুর কাওয়ারকোপ ইউনিয়নের মধ্যম কাওয়ারকোপ কেন্দ্রীয় জামে মসজিদের জমি নিয়ে চলা বিরোধ নিষ্পত্তিতে এগিয়ে এসেছে স্থানীয় মুসল্লিরা। স্থানীয়রা বলেন, বিগত 70 বছর আগে মধ্যম কাওয়ারকোপ কেন্দ্রীয় জামে মসজিদের জন্য এজাহার মিয়া নামক এক ব্যক্তি জমিটি দানপত্র করেন। গেল দুয়েক বছর ধরে চক্কামুড়া এলাকার আবুল শামা নামক একজন মসজিদের জমি নিজের দাবি নিয়ে বিরোধ সৃষ্টি করে আসছিল। পরবর্তীতে 13 ডিসেম্বর শুক্রবার জুমার নামাজ শেষে এলাকার মুসল্লিরা মসজিদের সেই জমি দখলমুক্ত করেন। স্থানীয়রা অভিযোগ করেন, মসজিদের সেই জমি আবারও দখলে নিতে পাঁয়তারা করছে আবুল শামা। চক্কির উনরে ন ডরা ফান, উনরে ভয়ভীতি ছাড়া, আঁরা উগ্গা চাচা, অনরা যদি আত তুলি দেহন, আঁরা এহনই অনরে জবিন বুঝাই দিয়ুম। এনিক্কা উগ্গা চাচা, অনরা এই সমস্ত বিয়া অক্কলরে, উন হনো মালিক নয়, উন হনো বকুম আগাছা। আঁরা সহযোগিতা করতে পারি, ইনর সাপোর্টিং জবিনও দিও, ইনর সাপোর্টিং জবিনও দিও। জবিন যদি লাগে দিও, মসজিদ। ইনর দে গিয়াল্লাই, এই বিছানাল্লাই, বর্ষার বিছানাল্লাই, উদিন চাষল্লাই খুব উপযোগী জবিন। ইন যদি চাচা যিবা চায়, মসজিদ অনার প্রচুর জাগা সম্পদ আছে, ইনর সাপোর্টিং জবিনও দিয়ুম। আঁরা হনো বাধা আইলে, হনো গিয়া আইলে, বক্কুন অনরা বক্কুন আইয়েনে সহযোগিতা গরিবান তো? দখলমুক্ত জবিন ইয়ান নুরুল কবির, পিতা নেজামত আলী, মধ্যম কাওয়ারকোপ, আঁরা চাচা হিসাবে নির্বাচিত গইজ্জি। আঁরা ওর ভবিষ্যতে চাষাবাদর হনো ব্যাঘাত ন ঠেকা ফান, আঁরাত্তু বক্কুনর সহযোগিতা দরহার আছে, অনরা সহযোগিতা গরিবান না? আঁরার নুরুল কবিররে যারা চাচা নির্ধারণ গইজ্জি, অনে রাজি আছন না? আত তুলি থাইয়ন। ইয়ে থাইয়ন। অনরে আঁরা জবিন ইয়ান, আরো দুই প্লট আছে, ইয়ে দুই প্লট, অকুলে এক প্লট, একুলে এক প্লট, চাইর প্লট একখানি জবিন। অনরে আঁরা আজিয়া মুসল্লি অক্কলর বক্কুনর ফক্কত্তি আঁই খাদেম হিসাবে এই দায়িত্ব ইন অনরে দিলাম, অনে বুঝি ফাইয়ন না? বুঝি ফাইয়ি। এই অবস্থায় মসজিদের জমি রক্ষায় প্রশাসনের হস্তক্ষেপ কামনা করেন এলাকাবাসী। News desk, CCN.